సో నమస్తే సార్. నమస్తే నమస్తే. సో ఏం కలెక్షన్ చూపిస్తున్నారు, కొత్త కొత్త వెరైటీస్ వచ్చేసినాయి అని చెప్పారు మా సబ్స్క్రైబర్స్ కి, ఎలాంటి కలెక్షన్ చూపిస్తున్నారు అన్ని డీటెయిల్స్ చెప్పండి సార్. ಈಗ ಮ್ಯಾರೇಜ್ ಸೀಸನ್ ಬಂದಿದೆ. ಮ್ಯಾರೇಜ್ ಸೀಸನ್ ಅಲ್ಲಿ ತುಂಬಾನೇ ಹೊಸ ಹೊಸ ವೆರೈಟೀಸ್ ಎಲ್ಲ ಬಂದಿದೆ. ಓಕೆ, ಲಾಸ್ಟ್ ಟೈಮ್ ಜನವರಿ ವರೆಗೂ ಸ್ವಲ್ಪ ಮ್ಯಾರೇಜ್ ಸೀಸನ್ ಕಡಿಮೆ ಇತ್ತು. ಓಕೆ, ಈಗ ಫೆಬ್ರವರಿಯಿಂದ ಮೈ ಜೂನ್ ವರೆಗೂ ಮ್ಯಾರೇಜ್ ಸೀಸನ್ ಇರ್ತದೆ ಅಂತ ಹೇಳಿ ನಿಮ್ಮನ್ನ ಇವತ್ತು ತಿರ್ಗಾ ಕರೆದಿದ್ದೀವಿ. ಓಕೆ, ಇವತ್ತು ತುಂಬಾ ಬಾರ್ಡರ್ಸ್ ಐಟಮ್ಸ್, ಸಾಫ್ಟ್ ಸಿಲ್ಕ್ಸ್, ಕಾಟನ್ ಅಲ್ಲಿ ಬನಾರಸಿ ಸಿಲ್ಕ್, ಆತರ ಸುಮಾರು ವೆರೈಟಿಗಳು ಇದಾವೆ. ಅದು ನಿಮ್ಮನ್ನ ತೋರಿಸ್ತೀವಿ. ತೋರ್ಸೋದಿಕ್ಕೆ ಮುಂಚೆ ಒಂದು ನಮ್ಮ ಅಂಗಡಿ ಬಗ್ಗೆ ಒಂದು ಚೂರು ಹೇಳೋದಕ್ಕೆ ಇಷ್ಟಪಡ್ತೀವಿ. ಖಂಡಿತ ಸರ್, ಚೆಪ್ಪಣ್ಣಿ. ನಮ್ದು ಸೂರಜ್ ಎನ್ಎಕ್ಸ್ ಅಂತ ಇದು ಒಂದು ಅಂಗಡಿ. ಇದ್ರ ಜೊತೆನಲ್ಲಿ ನಮ್ದು ಇನ್ನೂ ಎರಡು ಶಾಪ್ಸ್, ಎರಡು ಶಾಪ್ಸ್, ಹೌದು, ಶೇರ್ವಾನಿ ಶೂಟ್ಸ್, ಅವನು ಜೆಂಟ್ಸ್ ವೇರ್, ಜೆಂಟ್ಸ್ ವೇರ್ ಕುರ್ತಾಸ್, ಮತ್ತೆ ಅಲ್ಲೇ ಪಕ್ಕ ಲೆಹೆಂಗಾ ಶಾಪ್, ಲೆಹೆಂಗಾ ಶಾಪ್ಸ್ ಕೂಡ ಮೊತ್ತಂ 3 ಶಾಪ್ಸ್ ಅಂಡ್ ವೀಳವಿ, ಸಾರೀಸ್, ಜೆಂಟ್ಸ್, ಅಲ್ಲಗೇ ಶೇರ್ವಾನಿ ಶರ್ಟ್ಸ್, ಅಲ್ಲಗೇ ಇಂದನ ಲೆಹೆಂಗಾ ಕಲೆಕ್ಷನ್ಸ್ ಕೂಡ ಅವೈಲೇಬಲ್ ಗಾ ಉನೇ ಅನ್ನಮಾಟ. ಅದನ್ನು ಇದೆ, ಮತ್ತೆ ಅದರ ಜೊತೆಗೆ ಇದು ಪ್ಯಾಂಟ್ ಶರ್ಟ್ ನಾವು ಇಟ್ಟಿದೀವಿ ಇಲ್ಲಿ, ದೊಡ್ಡ ಪ್ಯಾಂಟ್ ಶರ್ಟ್ ಬಿಟ್ಸ್ ಅನ್ನಮಾಟ, ಫ್ಯಾಬ್ರಿಕ್ಸ್ ನೋಡಿ, ಇದೆಲ್ಲ ಅರವಿಂದ್ ಕಂಪನಿ ದೋ, ಲಿನನು, ಆದಿತ್ಯ ಬಿರ್ಲಾದು, ರೈಮಂಡ್ ಶೂಟಿಂಗ್ಸ್, ಶಿಯಾರಾಮ್ಸ್, ಡಿಗ್ಸಾಮ್ಸ್, ಓಶಿಯಮ್ಸ್, ಟೋಟಲ್ ಕಂಪನಿ ಐಟಮ್ಸ್ ನು ಇದಾವೆ. ಅದರ ಜೊತೆನಲ್ಲಿ ಕಮ್ಮಿದ್ದು ಐಟಮ್ಸ್ ಗಿಫ್ಟ್ ಕೊಡೋದಕ್ಕೆ ಬೇಕಾದ್ರೆ ಅದನ್ನು ನಾವು ಇಟ್ಕೊಂಡಿದೀವಿ. ಪ್ಯಾಂಟ್ ಶರ್ಟ್ ನಲ್ಲಿ 350 ಸ್ಟಾರ್ಟಿಂಗ್ ಜೋಡ ಪ್ಯಾಂಟ್ ಅಂಡ್ ಶರ್ಟ್, ಪ್ಯಾಂಟ್ ಅಂಡ್ ಶರ್ಟ್ ರೌಂಡ್ 350 ರೂಪೀಸ್, 350 ಸ್ಟಾರ್ಟ್ ಮಾಡಿ ನಮಗೆ ತರ 1,000 1,500 2,000 ಮೀಟರ್ ವರ್ಗೂ ಬಟ್ಟೆನೂ ಇರುತ್ತೆ ಸರ್. ಕೊತ್ತಗಾ ಸಬ್ಸ್ಕ್ರೈಬ್ ಚೇಸ್ಕೊಳ್ಳೋ ವಾಳಿಗೆ ಶಾಪ್ ಅಡ್ರೆಸ್ ಚೆಪ್ಪಣ್ ಸರ್. ಮಾದಿ ಸೂರಜ್ ಎನ್ಎಕ್ಸ್, 185 ಪ್ರೇಮ್ ಪ್ಲಾಜಾ ಕಾಂಪ್ಲೆಕ್ಸ್, ಚಿಕ್ಪೆಟ್ ಮೇನ್ ರೋಡ್, ಓಕೆ, ಆಪೋಸಿಟ್ ದೇವತಾ ಮಾರ್ಕೆಟ್, ದೇವತಾ ಮಾರ್ಕೆಟ್ ಆಪೋಸಿಟ್, ಚಿಕ್ಪೆಟ್ ಮೇನ್ ರೋಡ್ ಲೋ ಆಪೋಸಿಟ್ ದೇವತಾ ಮಾರ್ಕೆಟ್, ಜಸ್ಟ್ ಆಪೋಸಿಟ್ ದೇವತಾ ಮಾರ್ಕೆಟ್ ಬಂದ್ರೆ ನಮ್ಮ ಅಂಗಡಿ ಸೆಕೆಂಡ್ ಫ್ಲೋರ್ ನಲ್ಲಿ ಸಿಕ್ಕತ್ತೆ. ಏಮನ್ ಡೌಟ್ ಗುಂಟೆ ಶಾಪ್ ವಾಲ್ ನಂಬರ್ ಉಂಟು ಕದಾ, ಈ ನಂಬರ್ ಕಿ ಕಾಂಟ್ಯಾಕ್ಟ್ ಚೇಸ್ತೆ ವಾಲ್ ಚೆಪ್ತಾರೆ. ಇಲ್ಲಿ ಬಂದ ಮೇಲೆ ಸರ್ ಮೀಕ ಅನ್ನಿ ಲ್ಯಾಂಗ್ವೇಜಸ್ ಕೂಡ ವಸ್ತಾಯ ಕದಂಡಿ? ಹಾ, ಅನ್ನಿ ಲ್ಯಾಂಗ್ವೇಜ್ ವಸ್ತುಂದಿ, ಆಂಧ್ರ ಕೂಡ ವಸ್ತುಂದಿ, ತಮಿಳು, ಕನ್ನಡ, ಮುಡಿ ಅನ್ನೋ ಪ್ರಾಬ್ಲಮ್ಸ್, ಕನ್ನಡ ನಲ್ಲಿ ಮಾತಾಡ್ತಾನೆ ಇರ್ತೀವಿ, ಮತ್ತೆ ಮಾತೃಭಾಷೆ ಹಿಂದಿನಲ್ಲಿ ಬೇಕಾದ್ರೂ ಮಾತಾಡ್ತೀವಿ, ಇಂಟರ್ನ್ಯಾಷನಲ್ ಭಾಷಾ ಇಂಗ್ಲಿಷ್ ನಲ್ಲಿ ಬೇಕಾದ್ರೂ ಮಾತಾಡ್ತೀವಿ, ಭಾಷಾ ಬಗ್ಗೆ ಏನು ಸಮಸ್ಯೆನೆ ಇಲ್ಲ. ಅದಕ್ಕೆ ಇಲ್ಲಿ ಬಂದು ಸಹಜವಾಗಿ ಒಂದು ಕಾಲ್ ಮಾಡಿಸ್ಬಿಟ್ರೆ ನಾವು ಹುಡುಗರನ್ನ ಕಳಿಸ್ತೀವಿ, ಅಥವಾ ನಾವೇ ಗೈಡ್ ಮಾಡಿ ಇಲ್ಲಿ ಮೇಲೆ ಕರ್ಕೊಂಡು ಬರ್ತೀವಿ. ಓಕೆ, ಮರಿ ಕಲೆಕ್ಷನ್ ಐತೆ ಮರಿ, ಒನ್ ಬೈ ಒನ್ ಮಾಕ್ ಚೂಪಿಸೇಯಂಡಿ ಎಲ್ಲಾಂಟಿ ಉನ್ನಾಯಿ ಅಂತ ಚೆಪ್ಪೇಸಿ. ಮರಿ ಇಂಕಾ ಸಿಂಗಲ್ ಸಾರಿ ಕೂಡ ಉಂಟುಂದು ಕದಾ ಮೀ ದಗ್ಗರ? ಈಗ ಮೇಡಮ್ ಸಿಂಗಲ್ ಸಾರಿದು ಹಂಗೆ ಅಂದ್ರೆ ನಂದು, ನಾವು ನಿಮ್ಮನ್ನ ಮೊದ್ಲೇ ಹೇಳಿದೀವಿ, ಮುಂಚೆ ಒಂದು ವಿಡಿಯೋ ಮಾಡುವಾಗನು 2-3 ವಿಡಿಯೋ ನಲ್ಲಿ ಹೇಳಿದೀವಿ, ನಂದು ಬೇಸಿಕ್ ಇರೋದು ಹೋಲ್ಸೇಲ್. ಹೋಲ್ಸೇಲ್ ಆ ಹೋಲ್ಸೇಲ್ ನಲ್ಲಿ ನಾವು ಈ ಕೊರೋನಾ ಪ್ಯಾರಮಿಕ್ ಬಂದ್ಮೇಲೆ ಎಲ್ಲರಿಗೆ ಒಂದು ಬೆನಿಫಿಟ್ ಆಗ್ಬೇಕು ಅಂತ ರೀತಿಯಲ್ಲಿ ಈ ವಿಡಿಯೋ ಮಾಡಿಸಿದೀವಿ. ಚಿಕ್ಕ ಚಿಕ್ಕ ಸ್ಮಾಲ್ ಕಸ್ಟಮರ್ಸ್ ಇರ್ತದಿಲ್ಲ ಮನೆಯಲ್ಲಿ ವ್ಯಾಪಾರ ಮಾಡೋರು, ಅಂತ ಅವ್ರಿಗೆ ಒಂದು ಹೋಲ್ಸೇಲ್ ಪ್ರೈಸ್ ಆಗಿ ನಮ್ಮ ಮಾಲ್ ಸಿಕ್ಲಿ ಅಂತ ಹೇಳಿ ನಾನು ಪ್ರಯತ್ನ ಮಾಡಿಸ್ಬಿಟ್ಟು ಈ ವಿಡಿಯೋ ಎಲ್ಲ ಮಾಡಿದೀವಿ. ಅದರಿಂದ ತುಂಬಾ ಕಸ್ಟಮರ್ಸ್ ನನ್ಗೆ ಜಾಯ್ನು ಆಗಿದ್ದಾರೆ ಮನೆಯಲ್ಲಿ ವ್ಯಾಪಾರ ಮಾಡೋರು. ಮುಂಚೆನೂ ನಂತರ ಇತ್ತು 100, ಈ ಸಲ ಈಗ ತುಂಬಾ 200-250 ಕಸ್ಟಮರ್ ಮನೆಯಲ್ಲಿ ವ್ಯಾಪಾರ ಮಾಡೋರು ಇದ್ದಾರೆ. ಅವರೊಂದು 10,000 15,000 20,000 30,000 40,000 ಆ ರೀತಿ ತಗೊಂಡು ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ಮತ್ತೆ ಅಂಗಡಿಯವರು ನಮ್ದು ಇದ್ದೇ ಇರ್ತದೆ. ಅದಕ್ಕೆ ಜೊತೆಗೆ ನಾವು ಮ್ಯಾರೇಜ್ ಕಸ್ಟಮರ್ಸ್ ಗೆ ನಮ್ಮ ಅಂಗಡಿಗೆ ಜಾಸ್ತಿ ಬರಬೇಕು ಅಂತ ಮನವಿ ಒಂದು ಕ್ಲೈಂಟ್ಸ್ ಗೆ. ಯಾಕಂದ್ರೆ ಅವರು 1,00,000 ಬಜೆಟ್ ಇದ್ರೆ ಆ ಬಜೆಟ್ ನ ಇಲ್ಲಿ ನಮ್ಮ ಅಂಗಡಿನಲ್ಲಿ ಬಂದ್ರೆ 50-60,000 ವರೆಗೂ ಮುಗಿಸಬಹುದು. ಬಿಕಾಸ್ ನಮ್ದು ಹೋಲ್ಸೇಲ್ ಅಂಗಡಿಯಿಂದ ತಗೊಂಡೋಗಿ ಒಬ್ಬ ಹೋಲ್ಸೇಲ್ ತಗೊಂಡೋಗ್ಬಿಟ್ಟು ಅವ್ರ ತರ ಅವ್ರ ತಗೊಂಡ್ರೆ ನಮ್ದು ಪ್ರಾಫಿಟ್ ಮತ್ತೆ ಅವ್ರದ್ದು ಪ್ರಾಫಿಟ್ ಮೂರು ಸೇರಿ, ಇಲ್ಲಾಂದ್ರೆ ಇಲ್ಲಿ ನೇರ ಹೋಲ್ಸೇಲ್ ಇಂದ ಸೀದಾ ರಿಟೇಲರ್ ಗೆ ಹೋಗೋದಿಕ್ಕೆ ಅವ್ರಿಗೆ ತುಂಬಾ ಒಂದು 40-50% ಸೇವ್ ಆಗತ್ತೆ. ಅದಕ್ಕೆ ಖಂಡಿತವಾಗ್ಲೂ ಮದ್ವೆ ಕಸ್ಟಮರ್ ಯಾರು ಇದ್ರೆ ಇಲ್ಲಿ ಒಂದ್ಸಲ ಬಂದ್ರೆ ಸಾರೀಸು ಆಗತ್ತೆ, ಸಾರೀಸ್ ಜೊತೆಗೆ ಪ್ಯಾಂಟ್ ಶರ್ಟ್ ಬೇಕಾದ್ರೂ ಸಿಕ್ಕತ್ತೆ, ಅದು ಶೇರ್ವಾನಿ ಶೂಟ್ಸ್, ಕುರ್ತಾಸು ಸಿಕ್ಕತ್ತೆ, ಮತ್ತೆ ಲೆಹೆಂಗಾಸು ಸಿಕ್ಕತ್ತೆ. ಅದಕ್ಕೆ ಮ್ಯಾರೇಜ್ ಓಕೆಸನ್ ಕಸ್ಟಮರ್ ಖಂಡಿತವಾಗ್ಲು ಜಾಸ್ತಿ ಬರಲಿ, ಅವ್ರಿಗೆ ನಮ್ಮಿಂದ ಜಾಸ್ತಿ ಅವ್ರಿಗೆ ಬೆನಿಫಿಟ್ ಆಗತ್ತೆ ಅಂತ ಹೇಳೋದಿಕ್ಕೆ ಇಚ್ಛೆ ಪಡ್ತೀವಿ ನಾನು. ಓಕೆ ಸರ್, ಕಲೆಕ್ಷನ್ ಐತೆ, ಚೂಸಿ ಆದಮ್ ಆಯ್ತಾ ಹಿಂಗ ಮನು ಲೇಟ್ ಹೇಳ್ಕೊಂಡು. ಓಕೆ ಮೇಡಮ್, ಇನ್ನೂ ಒಂದು ಯಾರು ಕಸ್ಟಮರ್ ಬಂದ್ರೆ ಮಿನಿಮಮ್ 500 ಬಿಲೋ ರೇಂಜ್ ಇರೋದು, ಮ್ಯಾಕ್ಸಿಮಮ್ ಒಂದು ಸಟ್ ಸಟ್ ತಗೋಬೇಕಾಗತ್ತೆ 4-4 ಸಾರೀಸ್. ಇನ್ನು ಒಂದು ಜಿ ಎಸ್ ಟಿ ಇದ್ದೇ ಇರ್ತದೆ, 5% ಸುಮಾರು ಜನ ಹೇಳ್ತಾರೆ ನಮ್ಮನ್ನ ಸೇರಿ ಹೇಳ್ಬೇಡಿ ಜಿ ಎಸ್ ಟಿ ಹಾಕೋದು ಬೇಡಿ, ಬಿಲ್ ಹಾಕೋದು ಬೇಡಿ ಅಂದ್ರು. ಖಂಡಿತ ಕಸ್ಟಮರ್ ಗೆ ಒಂದು ತುಂಬಾ ಸ್ಪಷ್ಟವಾಗಿ ವಿಚಾರ ನಮ್ದು, ಆತರ ವಿತೌಟ್ ಜಿ ಎಸ್ ಟಿ ವ್ಯಾಪಾರ ಮಾಡಲ್ಲ. ಅಂಡ್ ಇದ್ರೂ ಬಿಲ್ ಹಾಕಿನೇ ಕೊಡ್ತೀವಿ, ವಿತೌಟ್ ಬಿಲ್ಲಿಂಗ್ ನಾಟ್ ಡೀಲಿಂಗ್. ಅಂಡ್ ಇದ್ರೊಂದು ಬಿಲ್ ಇರುತ್ತೆ. ಮತ್ತೆ ಯಾಕಂದ್ರೆ ಸುಮಾರು ಜನ ಕಸ್ಟಮರ್ ತಗೊಳ್ಳಲ್ಲ ಜಿ ಎಸ್ ಟಿ, ಆದ್ರೆ ಅವ್ರು 5% ಮಾಲ್ ಮೇಲೆ ಹಾಕುವಾಗ ಅವ್ರು ಏನ್ ಮಾಡ್ತಾರೆ, 1,000 ರೂಪಾಯಿ ಸೀರೆ ಇದ್ರೆ ಜಿ ಎಸ್ ಟಿ ಆಗೋದು 50 ರೂಪಾಯಿ, ಆದ್ರೆ ಅವ್ರು ಹೇಳೋದ್ನಲ್ಲಿ 50 ರೂಪಾಯಿ ಅವ್ರು ಜಿ ಎಸ್ ಟಿ ಕೊಡಲ್ಲ ಅಂತ ಮನ್ಸಿನಲ್ಲಿ ಮಾಡಿಸ್ಬಿಟ್ಟು ಅವ್ರು 100 ರೂಪಾಯಿ ಜಾಸ್ತಿ ಹೇಳ್ತಾರೆ, ಅದು ಕಸ್ಟಮರ್ ಗೆ ಲಾಸ್ ಆಗುತ್ತೆ. ಅದಕ್ಕೆ ನಮ್ಮ ಹತ್ರ ತುಂಬಾ ಸ್ಪಷ್ಟತೆ ಇದೆ, ಜಿ ಎಸ್ ಟಿ 5% ಇಡೀ ಇಂಡಿಯಾ ಜಿ ಎಸ್ ಟಿ ಖಚಿತಂಗಾ ವೀಳು ಬಿಲ್ ಐತೆ ಇವ್ವಾಲಂಟ್ನಾರಂಡಿ, ಜಿ ಎಸ್ ಟಿ ಲೇಕೊಂಡು ಐತೆ ಲೇದು ಕೊಂತಮಂದಿ ಅಡುಗುತ್ತಾರಂಟ, ದಾನ್ಗೆ ಸಾರ್ ಚೆಪ್ನಾರು ವಿತೌಟ್ ಬಿಲ್ ಐತೆ ಮಡಿಗೆ ಡೀಲಿಂಗ್ ಐತೆ ಚೇಮ್ ಅಂತ ಚೆಪ್ನಾರು. ಮತ್ತೆ ಇಲ್ಲಿ ಅಂಗಡಿನಲ್ಲಿ ಬಂದ್ರೆ ಒಂದು ಮ್ಯಾಕ್ಸಿಮಮ್ ಆದ್ರೆ ಒಂದು 5 ಸಾರೀಸ್ ಆದ್ರೆ ತಗೋಬೇಕು ಅಂತ ಕಸ್ಟಮರ್ ಗೆ ಮನವಿ. ಓಕೆ ಸರ್, ಯಾಕಿಲ್ಲ ಸ್ವಲ್ಪ ಕ್ವಾಂಟಿಟಿ ನಮ್ಗೇನು ಬೇಕಾಗತ್ತೆ. ಓಕೆ, ಸೊ ಕಲೆಕ್ಷನ್ ಐತೆ ಒಕ್ಕಸಾರಿ ಚೂಸಿ ಅದ ಮಾಡಿ, ಒನ್ ಬೈ ಒನ್ ಐತೆ ಸಾರ್ ಮನ್ ಚೂಪಿಸ್ತಾರು.
సో ఫ్రెండ్స్ ఇక్కడ అడ్రస్ అయితే చాలా క్లియర్గా నేను చూపిస్తూ ఉన్నాను. సో వెళ్ళే వాళ్ళకి కన్ఫ్యూజన్ అనేది లేకుండా సో ఈజీగా మీరు వెళ్ళొచ్చు అనమాట. ఈ రూట్ లొకేషన్ చూసుకోండి, బెంగళూరు చిక్పేట మెయిన్ రోడ్లోని దేవతా మార్కెట్ అని చెప్పేసి ఉంటుంది లెఫ్ట్ సైడ్లోనే. దానికి ఆపోజిట్లోనే బిల్డింగ్ ఉంటుంది, ఆ బిల్డింగ్లోనే సెకండ్ ఫ్లోర్ అనమాట. మీకు అక్కడ హోర్డింగ్ కూడా కనిపిస్తుంది అండి, సూరజ్ ఎన్ఎక్స్ అని చెప్పేసి బోర్డు కూడా కనిపిస్తుంది. సో ఈజీగా వెళ్ళిపోవచ్చు. స్క్రీన్ మీద షాప్ వాళ్ళ కాంటాక్ట్ నెంబర్స్ ఇస్తాను, మీకు ఏదైనా డౌట్ అనిపిస్తే వాళ్ళకి కాంటాక్ట్ చేయండి, వాళ్ళు మీకు చెప్తారు. సో ఆ విధంగా వెళ్ళొచ్చు, లేదంటే పర్సన్నే పంపిస్తారు, ఆ పర్సనే మిమ్మల్ని షాప్కి తీసుకువెళ్ళిపోతారనమాట. మెయిన్ థింగ్ ఏంటంటే సేల్ పర్పస్ అండి. సేల్ చేసుకున్న వాళ్ళకి చాలా చాలా బ్యూటిఫుల్ కలెక్షన్స్. సో ఎలాంటి కలెక్షన్స్ ఉన్నాయని మీరు వీడియో ఎండింగ్ వరకు చూస్తేనే మీకు తెలుస్తుంది అనమాట. మధ్యలో స్కిప్ చేసేస్తే మళ్ళీ కలెక్షన్ తెలియదు, ఎందుకంటే ఆన్లైన్ ద్వారా పర్చేజ్ చేసుకోవాలన్నా డైరెక్ట్గా వెళ్ళాలంటే అసలు ఏం కలెక్షన్స్ ఉన్నాయి, ఎలాంటి కలెక్షన్స్ ఉన్నాయని చూస్తే మీకు అర్థమైపోతుంది. సో ఈజీగా మీరు షాప్కి వెళ్ళినప్పుడు కొత్త కలెక్షన్ వచ్చినప్పుడు చక్కగా తీసుకోవచ్చు అనమాట. సో కలెక్షన్ చూసేద్దాం, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియో కూడా లైక్ కొట్టి షేర్ చేయండి ఫ్రెండ్స్. మనకి బోర్డర్ శారీస్ అయితే మనకి కలెక్షన్ చూపిస్తున్నారు సార్. ఎంత ప్రైస్ ఇది బోర్డర్ శారీస్? తోస్తారు ఏదో బనారసి సిల్క్ శారీస్, బెనారస్ సిల్క్ శారీస్, కాటన్ బనారసి సిల్క్ బనారసి వెరైటీ సుమారు ఫ్యాబ్రిక్స్ పడతాయి. నార్మల్ గా అయితే 180 రూపీస్ నుంచి ఉంటుంది మీ దగ్గర అయితే. 185. సో సీజన్ తగ్గట్టుగా మనం కలెక్షన్ చూపాలి కాబట్టి ఇప్పుడు చూడండి. సో ఏం ఫ్యాబ్రిక్ ఇది? బనారస్ తో కాటన్ ఐటమ్స్, బనారస్ లోని కాటన్ ఐటమ్, తుంబానే చెనాగిరుతుంది నోడి. ఇవాళ కాపర్ టెస్ట్ హోగ్తా ఇదే, ఆ కాపర్ నల్లినే కొట్టిదారు డిజైన్స్. ఓకే, అదే ఇతర బ్లౌజ్ నోడి, బ్లౌజ్ కూడా మనకి బ్రోకెట్ బ్లౌజ్ వస్తుంది. బ్రోకెట్ బ్లౌజ్ నోడాల ఇతర చూడండి, బ్లౌజ్ బ్రోకెట్ బ్లౌజ్. ఓకే, ముందు హేళదు ఇష్టపడుతుంది ಅಂದ್ರೆ 1000 రూపాయ ಮೇಲೆ ಅಥವಾ 500 ಇಂದ ಸ್ಟಾರ್ಟಿಂಗ್ ಐಟಮ್ಸ್ ನಲ್ಲಿ ಇದ್ರನು ಬ್ಲೌಸ್ ಮಾತ್ರ ನಮ್ಮ ಅಂಗಡಿನಲ್ಲಿ ತುಂಬಾ ಚೆನ್ನಾಗಿ ಎಲ್ಲ ಬ್ರೋಕೆಟ್ ಬ್ಲೌಸ್ ಬರುತ್ತೆ. ಬ್ರೋಕೆಟ್ ಬ್ಲೌಸ್ ಸರಿ, ಯಾವುದು ಬ್ಲೌಸ್ ಒಂದೊಂದು ಸಲ ನಿಮಗೆ ತೋರ್ಸಕ್ಕೆ ಆಗಲ್ಲ, ಪಡ್ತೀವಿ ಒಂದು ಬ್ಲೌಸ್. ಓಕೆ, ಕಸ್ಟಮರ್ ಗೆ ಹೇಳ್ಬಿಡ್ತೀವಿ ಈಗಾನೆ ಬ್ಲೌಸ್ ಎಲ್ಲ ಒಂದೊಂದಕ್ಕಿಂತ ಒಂದೊಂದು ಚೆನ್ನಾಗಿ ಬರುತ್ತೆ. ಓಕೆ, ಮತ್ತೆ ಎಲ್ಲ ಮ್ಯಾಚಿಂಗ್ ಬರುತ್ತೆ. ಯಾವ ಕಲರ್ ಪಲ್ಲು ನೋಡ್ತಾ ಇದೀರಾ ಅದೇ ಟೈಪ್ ಬ್ಲೌಸ್ ಇರುತ್ತೆ. ಬ್ಲೌಸ್ ಕೂಡ ಮನಕ್ಕೆ ಇದೇ ವಿಧಂಗಾ ಕಲರ್ ವಸ್ತುಂದಿ, ಬಿಚ್ಚಿ ತೋರ್ಸಕ್ಕೆ ಆಗಲ್ಲ. ಮೊತ್ತಂ ಚೂಡಂಡಿ ಲೀಫ್ ಡಿಸೈನ್ ತೋ ಮನಕ್ಕೆ ಜರಿ ವೇವಿಂಗ್ ವಚ್ಚಿಂದಿ, ದಾನ್ಲೋನಿ ಕಲರ್ಸ್ ಕೂಡ ಮನಕ್ಕೆ ಅವೈಲೇಬಲ್ ಗಾ ಉನ್ನಾಯಿ. ಕಲರ್ ನೋಡಿ, ಎಂತೋ ಬ್ಯೂಟಿಫುಲ್ ಕಲರ್ ಕಾಂಬಿನೇಷನ್ಸ್ ಐತೆ ಮನಕ್ಕೆ ಪೆಡ್ತನರು. ಅನ್ನಿ ಕೂಡ ಲೇಟೆಸ್ಟ್ ಡಿಸೈನ್ಸ್ ಐತೆ ಮನಕ್ಕೆ ಇಕಡೆ ಅವೈಲೇಬಲ್ ಗಾ ಉನ್ನಾಯಿ. మొత్తం ఎన్ని కలర్స్ ఉంటాయండి ఇందులో చూడండి? ఫైవ్ కలర్స్. ఫైవ్ కలర్స్ ఈ డిజైన్ లో. ఇందులో ఎన్ని డిజైన్స్ ఉంటాయి ఈ వెరైటీలోనే? సామాన్యవాగి నాలుగు కలర్ బర్తే ఒన్ డిజైన్ నల్లి ಅಲ್ಲದಲ್ಲಿ ಒಂದ್ ಒಂದಲ್ಲಿ ಐದು ಬರುತ್ತೆ. ಸಾಮಾನ್ಯವಾಗಿ ಎಲ್ಲ ಕಾಸ್ಟ್ಲಿ ಐಟಮ್ ನಲ್ಲಿ ನಾಲ್ಕು ಕಲರ್ ಬರುತ್ತೆ. ಆ ಸಾಫ್ಟ್ ಸಿಲ್ಕ್ ಅಂತದ ಐಟಮ್ ಇದ್ರೆ ಹತ್ತು ಬರುತ್ತೆ. ಈಗ ನಾಲ್ಕು ನಾಲ್ಕು ಸೀರೆ ಬಂದ್ರೆ ಹೋಲ್ಸೇಲ್ ಅವ್ರು ಬಂದ್ರೆ ಫುಲ್ ಹಂಗೆ ಸೆಟ್ ತಗೊಂತಾರೆ, ಬೇಕಾದ್ರೆ ಅವ್ರು ಎರಡು ಮೂರು ಬೇಕಾದ್ರು ಕೊಡ್ತೀವಿ. ಕಾಲಂಡೆ ಮಿಕ್ಸ್ ಚೇಸ್ಕೊಂಡು ತಿಸ್ಕೋವಚ್ಚು ಮೀರು. ಆ ತರ ಏನು ಫುಲ್ ತಗೊಳ್ಳೇಬೇಕು ಅಂತ ಏನಿಲ್ಲ. ವಾವ್ ನೋಡಿ, ಒಂದಕ್ಕಿಂತ ಒಂದು ಡಿಸೈನ್ ಚೆನ್ನಾಗಿದೆ ನೋಡಿ. ಇವೆಲ್ಲ ನಿಮ್ಗೆ 1000 ರೂಪಾಯಿ ಮೇಲೆ ಇರೋದು ಐಟಮ್ ತೋರಿಸ್ತಾ ಇದೀನಿ. ಓಕೆ, ಮೀರು ಸ್ಕ್ರೀನ್ ಶಾಟ್ ತೀಸ್ಕೊಂಡಪ್ಪಡ ಏನಂತೇ ವಿಡಿಯೋ ಕ್ವಾಲಿಟಿ ಅನ್ನೋದು ಕೊಂಚ ಹೈ ಕ್ವಾಲಿಟಿ ಪೆಟ್ಕೊಂಡು ವಿಡಿಯೋ ಸ್ಕ್ರೀನ್ ಶಾಟ್ ತೀಸ್ ಪಂಪಿಯಂಡಿ. కొంచెం బ్లర్ క్వాలిటీతో పంపిస్తే వీళ్ళకి కన్ఫ్యూజన్ గా ఉంటుంది. సో ఎందుకంటే మీకు ఇంత నీట్ గా నేను వీడియోలో చూపిస్తూ ఉన్నప్పుడు మీరు కొంచెం బ్లర్ గా చూపించడం వల్ల లిటిల్ కొంచెం వాళ్ళకి కన్ఫ్యూజన్ అవుతుంది. సో మీరు చక్కగా మంచి క్వాలిటీతో స్క్రీన్ షాట్ తీసి పంపిస్తే వీళ్ళకి ఈజీగా మీ కలెక్షన్ ఏవైతే నచ్చినాయో అవి తీసుకుంటారు. మీకు రేట్ అన్ని కూడా అక్కడ స్క్రీన్ షాట్ పెట్టంగానే ప్రైజెస్ చెప్తారు, చక్కగా మీరు తీసుకోవచ్చు. మెయిన్ ఇప్పుడు వెడ్డింగ్ సీజన్ కూడా స్టార్ట్ అవుతుంది కాబట్టి సేల్ పర్పస్ తీసుకునే వాళ్ళకి చాలా బెస్ట్ ప్రైజెస్ లో మీరు ఇలాంటి లేటెస్ట్ వెరైటీస్ అనేది కూడా మీరు సేల్ చేసుకోవచ్చు అనమాట. కలర్ కాంబినేషన్స్ కూడా చూడండి, వావ్ కలర్ కాంబినేషన్ ఎక్సలెంట్ గా ఉందండి. వేవ్స్ డిజైన్ లాగా వచ్చింది, మొత్తం కూడా జరీ వేవింగ్ వచ్చేస్తుంది. పళ్ళు పాటు కూడా చూడండి మనకి, బ్లౌజ్ ఏది బ్లౌజ్ కూడా చూడండి మనకి కాపర్ వస్తుంది అనమాట. ఇదంతా కూడా కాపర్ వేవింగ్ తో చాలా బ్యూటిఫుల్ లుక్ ఉంది. చూడండి బుటిక్ టెస్ట్ బోర్డర్ పార్ట్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉంది. 50 రూపాయలు జాస్తిను కొర్తివి, అదే క్వాలిటీ బగ్గ యావగలు కాంప్రమైజ్ మాడాల. జరీ తోస్తా ఇరబోదు నోడి మనసు. ఓకే, నీవు బేర్ అంగడికి నో వీడియో ಮಾಡ್ತಾ ಇರಬಹುದು, ಅಷ್ಟು ಸ್ಪಷ್ಟವಾಗಿ ನೋಡಿ ಜರಿ ಯಾರ್ದು ಬರಲ್ಲ ಆಕ್ಚುಲಿ. ಅವನು ಅಷ್ಟು ಚೆನ್ನಾಗಿ ಐಟಮ್ ಇಟ್ಕೊಂಡಿದೀವಿ, ಯಾವುದು ಕಾರಣಕ್ಕೆ ಕ್ವಾಲಿಟಿ ಕಾಂಪ್ರಮೈಸ್ ಇಲ್ಲ. 50 ರೂಪೀಸ್ ನಮ್ದು ಜಾಸ್ತಿ ಹೋದ್ರೇನು, కస్టమర్ కి చెన్నగా ఐటమ్ సిక్బెక్ అంత నమ్మ ఉద్దేశం ఇరదు అదే. అవును, సో దీనిలో కూడా కలర్స్ కూడా చూసుకోండి. ఇది వచ్చేసి మనకి పింక్ కలర్ కాంబినేషన్ వచ్చింది. సో బ్యూటిఫుల్ కలర్ కాంబినేషన్ అయితే మీరు చూసుకోవచ్చు. సో ఆల్మోస్ట్ మనకి 4 కలర్స్ 5 కలర్స్ అలా దొరుకుతాయి అనమాట. అన్ని కూడా లేటెస్ట్ వెరైటీస్ మీరైతే చెక్ చేసుకోవచ్చు. ప్రతి ఒంది ఐటమ్ నల్లి కలర్ డిఫరెంట్ ఇదే. అవును, అది సేమ్ కలర్ ఎంత. ఇక నోడి నిమికి 3 డిజైన్ తోర్సిదేవి. అవును, ఆ 3 డిజైన్ నల్లి 5 కలర్ తోర్సిదేవి. ఆ 5 కలర్ నల్లి 15 కలర్స్ బేరే బేరే ఇదవే. అవును చూడండి, లాంగ్ లెంత్ లో కూడా మీకు చూపిస్తున్నా. ఆ తర ఇదవే. వావ్, కలర్స్ కూడా చాలా బ్యూటిఫుల్ గా ఉన్నాయి చూడండి. ఎంత బ్యూటిఫుల్ గా కనిపిస్తా ఉందో, లైట్ పింక్ ఇది. బుట్ట చూడండి, బాటిల్ లో బుట్ట చూడండి. అట్లా చూడండి,
కాపర్ వేవింగ్ వచ్చేసింది మొత్తం కూడా. సూపర్ ఐటమ్. సో జస్ట్ స్క్రీన్ షాట్ తీసి పంపించండి, ప్రైస్ చెప్తారు. సో మీ బడ్జెట్ ప్లాన్ చేసుకుని చక్కగా మీరు బై చేసుకోవచ్చు. బుటిక్ టెస్ట్. ఓకే, బుటిక్ టెస్ట్ అనేది తుంబా చెనగిరుతుంది అన్నమాట. నోడు బనారస్ లోనే వస్తుంది అన్నమాట. చూడండి కలర్స్ ₹1000 మనకి పైన వస్తుంది. మాక్సిమం ఎంత బిల్ ఉంటుంది? 1500 వరకు కూడా మనకి ఐటమ్స్ దొరుకుతాయి అన్నమాట. ఓకే, సో నెక్స్ట్ డిజైన్ అయితే మీరు చూసుకోవచ్చండి. ఇది ఏమి వస్తుందండి ఫ్యాబ్రిక్? మర్సరైజ్ ఐటమ్ వస్తుంది. సో డిజైన్ కూడా కొంచెం కొత్తగా ఉంది చూడండి మీరు. కలర్ కాంబినేషన్ కూడా వెరైటీగా మనకి రేర్ కలర్ కాంబినేషన్ ఇచ్చారు. జరీ బుట్ట అండ్ మీనా బుట్ట కూడా రెండు మనకి మిక్సింగ్ వచ్చింది అన్నమాట. లైట్ పింక్ గ్రీన్ వచ్చింది చూడండి. లెమన్ ఎల్లో గ్రీన్ కలర్ కాంబినేషన్, హైలైట్ కలర్ కాంబినేషన్ అయితే మనకి ఇక్కడ చేస్తున్నారు. ఇది ప్రైస్ రేంజ్ అంతేనండి? ఎంత ఉంటుంది? ₹1000 పై నుంచి మేలే ఐటమ్ చూపిస్తా ఉండేది. మళ్ళీ చేంజ్ ఎప్పుడో చేస్తారో మీకు చెప్తాదు. ఇప్పుడు చేంజ్ ఉంది ₹1000 లోపు వేరే ఐటమ్స్. బట్ వీళ్ళ దగ్గర మరి కలెక్షన్ మరి చాలా బాగుంటాయి అండి. సో మ్యారేజ్ సీజన్ కు పర్పస్ ఎవరికన్నా ఓన్ గా కావాలండి, మా ఇంట్లో పెళ్లి జరుగుతుంది, మాకు కావాలంటే సారీస్ అలాగే బాయ్స్ కావాల్సిన షేర్వాణీస్ కూడా ఉంటాయి. లెహంగాస్ కొంచెం ఏమంటే పార్టీ వేర్ స్టైల్ వేసుకుంటారు కదండి, కొంచెం ఆఫ్టర్ మ్యారేజ్ తర్వాత. సో అలాంటి వాటికి లెహంగా కలెక్షన్స్ కూడా వీళ్ళ దగ్గర అవైలబుల్ గా ఉంటాయి అన్నమాట. సో అన్ని కూడా మనకి ₹1000 నుంచి మనకి అవైలబుల్ గా ఉంటాయి. జస్ట్ స్క్రీన్ షాట్ తీసి పంపించేయండి, మీకు ప్రైజెస్ చెప్తారు. సో ఈజీగా బడ్జెట్ ప్లాన్ చేసుకుని మీరు బై చేయొచ్చు. అండ్ ఇక్కడ చూడండి, ఇది మనకి రామా బ్లూ అండ్ గ్రీన్ కలర్ కాంబినేషన్ వస్తుంది అనమాట. అండ్ పింక్ వచ్చేసింది అనమాట, పళ్ళు పాట వచ్చేసి. అండ్ క్లాత్ క్వాలిటీ కూడా మీరు చూసుకోండి, చాలా చాలా సాఫ్ట్గా ఉంది. ఫినిషింగ్ నోడి మేడం, ఫినిషింగ్ బాగుందండి. ఫినిషింగ్ జరీ వేవింగ్ కూడా మీరు చూసుకుంటే చాలా నీట్ ఫినిషింగ్ వస్తుంది. ఫినిషింగ్ నోడ్బేకు విత్ మనకి మీనా బుట్టి వర్క్ కూడా వచ్చేసింది అనమాట. గోల్డ్ వస్తుంది, అలాగే మీనా బుట్టి అనేది మనకి వర్క్ వచ్చేస్తుంది. అండ్ కలర్ కాంబినేషన్ కూడా చూసుకుంటే మీకు ఎక్సలెంట్ క్వాలిటీ అనేది మనకి ఇక్కడ మెయింటైన్ చేస్తూ ఉన్నారు. కాంబినేషన్ కూడా బాగున్నాయి. అవును, కొంచెం బొటిక్ వేర్ కలెక్షన్ అనమాట. ఓకే, సో లాంగ్ లెంత్ లో కూడా చూపిస్తాను, చూసుకోండి కలర్ కాంబినేషన్. చాలా బాగుంది కదా, టోటల్ డిఫరెంట్ డిజైన్స్ మేడం, టోటల్ డిఫరెంట్. సో ఇది కూడా చూసుకోండి ఎంత బాగుందో. అన్నిట్లు కూడా మీకు బ్రోకేడ్ బ్లౌజెస్ వస్తాయి అన్నమాట. సార్ శారీ లెంత్ వచ్చి 6.3 meters ఉంటుంది కదండి ఎగ్జాక్ట్లీ? అంటే బ్లౌజ్ కొన్నిట్లకి 80 centimeters లేదంటే 1 meter. సో వీటి సో వన్స్ ఒకసారి షాప్కి విజిట్ చేయండి, మై మెయిన్ రోడ్లోనే ఉంటుంది. లేదనుకునే వాళ్ళకి ఏంటంటే వీడియో కాల్ సపోర్ట్ కూడా ఉంటుంది. ఒకవేళ మీరు 10,000, 20,000, 30,000, 1 lakh అలా తీసుకుంటామండి సేల్ పర్పస్, లేదంటే గిఫ్టింగ్ పర్పస్. కొంతమంది గృహప్రవేశానికి కూడా తీసుకుంటూ ఉంటారు కదండి, వాళ్ళకి కాదండి. ఇప్పుడు గృహప్రవేశంగా ఒక 50 చీరలు గిఫ్టింగ్ పర్పస్ అని తీసుకుంటారు. అవును, వాళ్ళకి ఇంకా డైరెక్ట్ గా ఏంటంటే రీటైల్ షాప్కి వెళ్లకుండా హోల్సేల్ షాప్కి వస్తారు. మంచి ప్రైజెస్ కి మీరు చక్కగా తీసుకోవచ్చు అనమాట. సో కొంచెం డిజైన్ కూడా చాలా బాగా వచ్చింది, కొంచెం బొటిక్ వేర్ కలెక్షన్స్ అని చెప్పుకోవచ్చు అనమాట. వీటిని ఇది వచ్చేసి ఇక్కత్ మొత్తం కూడా వీవింగ్ అనమాట. ఇది వచ్చేసి చూడండి మనకి జెరీ, నీమ్ జెరీ అంటారు కదా, అలా బ్లాక్ లో వచ్చేసింది. ఇక్కడ చూసుకుంటే బోర్డర్ పార్ట్ మనకి ఈ విధంగా ఉంటుంది. బ్లౌజ్ కూడా బ్రోకేడ్ బ్లౌజ్ 1 meter, లేదంటే కొన్నిట్లకి 80 centimeters అలా వస్తుంది. సో ఆల్మోస్ట్ శారీ అంతా కలిపి మనకి 6.3 meters ఉంటుంది. ఈ వెరైటీలో చూడండి కలర్ కాంబినేషన్స్ కూడా చాలా నీట్ గా వచ్చేసినాయి. సూపర్ గా ఉన్నాయి. సో వన్ టైమ్ ఇవి వచ్చేసి మీరు చక్కగా షాపింగ్ అయితే ఈ షాప్ లో మీరు చేసుకోవచ్చు. ఇక్కడ చాలా ప్లేస్ ఉంది, నీట్ గా కూర్చొని నిదానంగా కావాల్సిన అన్ని కూడా మీరు సెలెక్ట్ చేసుకోవచ్చు. అండ్ కలర్ కాంబినేషన్ చూడండి, లైట్ పింక్ అలాగే పింక్ కలర్ కాంబినేషన్, గ్రే అండ్ పింక్ కలర్ కాంబినేషన్ వచ్చేసింది. దీనికి నీమ్ జెరీతో వర్క్ వచ్చేసింది. అండ్ ఇక్కడ చూడండి అన్ని కూడా డిఫరెంట్ డిజైన్స్ అనేది మనకి వీవింగ్ ఉంటుంది. అన్నీ కూడా చాలా చాలా బాగున్నాయండి, బ్యూటిఫుల్ కలెక్షన్స్, అస్సలు మిస్ అవ్వద్దు. నెక్స్ట్ చూడండి మనకి ఇంకొక వెరైటీ కూడా చూపిస్తూ ఉన్నారు. ఇది కొంచెం డిఫరెంట్ గా ఉంది కదా కలరు, రెగ్యులర్ గా అనిపిస్తుంది కానీ చాలా డిఫరెంట్ అండి కలర్ కాంబినేషన్. అవును, ఏం ఫ్యాబ్రిక్ ఇదండి? సిల్క్ బేసిస్, కొంచెం యాంటిక్ సిల్వర్ వస్తుంది అనమాట. ఓకే, యాంటిక్ కాపర్ జెరీ వస్తుంది. అండ్ చూడండి ఇది ఒక మోడల్ వచ్చేసింది పళ్ళు పాటు. అండ్ ఇది ఒక మోడల్ అనమాట, మొత్తం లీఫ్ డిజైన్ లాగా వచ్చేసింది. లైట్ కలర్స్ ఇవి మనకి. సో లైట్ కలర్స్ ఇష్టపడే వాళ్ళకి ఇలాంటి కలెక్షన్ చాలా బాగుంటాయి అండి. సో ప్రైజెస్ అన్ని కూడా స్క్రీన్ షాట్ తీసి పెట్టండి, వాళ్ళు మీకు ప్రైజెస్ చెప్తారు. అవును, కొన్ని కొన్ని కలెక్షన్ మాత్రం మనం చూపిస్తున్నారు. ఓకే,
చూపండి ఏమేమి వెరైటీస్ ఉంటాయి అన్ని మాకు చూపిస్తే కస్టమర్స్ కి వాళ్ళకి ఐడియా ఉంటుంది, వచ్చినప్పుడు రిమైనింగ్ కూడా వాళ్ళు కలెక్షన్ చూసుకుని చక్కగా షాపింగ్ చేసుకుంటారు. ఇది కూడా చూడండి కొంచెం డిఫరెంట్ గా ఉంది, సిల్క్ బేసెస్ ఐటమ్స్, సిల్క్ బేస్ కొంచెం టిష్యూ క్లాత్ లాగుంది, టిష్యూ కదా టిష్యూ వేరే తర వస్తుంది, ఇది సిల్క్ బేసెస్ ఐటమ్, సిల్క్ బేసెస్ ఫుల్ బాడీ చూడండి. సో మొత్తం అంతా కూడా మనం చూడండి ఇలా వస్తుంది అన్నమాట డిజైన్ అనేది. బ్లౌజ్ పార్ట్ ఏది ఇది? అది చూడండి బ్లౌజ్, ఇది బ్లౌజ్ కదా. సో బ్లౌజ్ వచ్చేసి మనకి ఈ విధంగా వస్తుంది. పళ్ళు పాటు కూడా చూడండి చాలా రిచ్ గా ఉంది, చిట్ పళ్ళు సింగిల్ పీస్. ఓకే విత్ మనకి పళ్ళు పాటికి టసల్స్ కూడా వస్తుంది అన్నమాట. ఓకే కేటలాగ్ మాదిరి మనకి సింగిల్ సింగిల్ వస్తుంది వెరైటీ, సింగిల్ సింగిల్ కలర్స్ ఆల్మోస్ట్ సింగిల్ సింగిల్ బాగుంది కదా. ఈ కలర్ రామా బ్లూ అంటారండి, ఈ కలర్ కాంబినేషన్ కూడా చాలా బాగుంది. సో పళ్ళు పాటు కూడా చూసుకోవచ్చు చెప్పండి. ఓ సూపర్ ఉంది కదా కలర్ అయితే, యెల్లో కలర్ మొత్తం కూడా మనకి సెల్ఫ్ కలర్ వచ్చేస్తుంది అనమాట. ఇది లెమన్ ఎల్లో వస్తుంది విత్ మ్యాంగో డిజైన్. పళ్ళు పాటు కూడా చాలా రిచ్ గా వచ్చేసింది విత్ టసల్స్. సో సింగిల్ సింగిల్ శారీ వైజ్ మీరు ఈ విధంగా తీసుకోవచ్చు అండి. గిఫ్టింగ్ పర్పస్ కూడా మీరు ఒక 50 sarees 100 sarees మేము తీసుకుంటామంటే కూడా మీరు చక్కగా వచ్చి నచ్చిన శారీస్ అనేది కూడా బై చేసుకోవచ్చు. ఇంకా వెరైటీస్ వస్తూ ఉంటాయి రెగ్యులర్ గా. సో ఇవే డిజైన్స్ కావాలని మాత్రం పర్టికులర్ గా అనుకోవద్దు, ఎందుకంటే వీక్లీ కానీ లేదంటే 10 days ఒకసారి లేదంటే 2 days ఒకసారి డిమాండ్ ఉంటుంది అనమాట. మన సీజన్ తగ్గట్టుగా కలెక్షన్స్ అనేది వస్తూనే ఉంటాయి. సో ఇది కూడా చూడండి కొంచెం డిఫరెంట్ కొన్ని కలర్ కాంబినేషన్స్ సూపర్ కొన్ని కలెక్షన్స్ మాత్రం. ఇదేమి టిష్యూ టైప్ లాగుంది, లినెన్ టిష్యూనా? లినెన్ టిష్యూ మాదిరి వచ్చింది. శారీ వేవింగ్ లో చూడండి మనకి సిల్వర్ కూడా వచ్చేసింది, మొత్తం కూడా నీమ్ జరీ వస్తుంది అనమాట. ఇది వచ్చేసి యాంటీ కాపర్ జరీ వచ్చేసింది. కలర్ కాంబినేషన్స్ కూడా చాలా బాగున్నాయి లైట్ కలర్ కాంబినేషన్స్ లో. ఓకే సో డైలీ వేర్ సారీస్ కావాలంటే, ఫ్యాన్సీ సారీస్ ఎలా కావాలంటే కూడా తీసుకోవచ్చు. బిడ్ పెక్కుంటే అవర్కి మనసుకి అసమాధానం ఆగతే, యాకంటే అల్లా చెనగిరుతది. అవును ఆన్లైన్ లో డబ్బులు వేసినాక పంపిస్తారా పంపిరా అన్న డౌట్ కూడా పెట్టుకోవాల్సిన లేదండి, చక్కగా మీకు పంపిస్తారు. ప్రైస్ చెప్తారు, అదే ప్రైస్ కి మీకు బిల్లింగ్ అనేది పడుతుంది. 5% మనకి జిఎస్టీ ఉంటుంది, క్యాష్ ఆన్ డెలివరీ ఉండదు. మీరు పేమెంట్ చేసినాక మీకు ఏదైతే మీ ప్రొడక్ట్ ఆర్డర్ చేస్తారో అదే ప్రొడక్ట్ మీ ఇంటికి వస్తుంది అనమాట. షిప్పింగ్ కాస్ట్ ఎక్స్ట్రా ఉంటుందా అండి? ట్రాన్స్పోర్ట్ చార్జెస్ వెయిట్ ని బట్టి, వాళ్ళు ఉన్న ప్లేస్ ని బట్టి, ఆంధ్ర కర్ణాటక తెలంగాణ స్టేట్ ఉంటే కొంచెం తక్కువ అవుతుంది. అవుట్ ఆఫ్ స్టేట్ అయితే కొంచెం, ఆ కొరియర్ వాళ్ళు ఏం తీస్తారో అంతే మనం తీసేది, కొరియర్ తీసినట్టు కూడా వాళ్ళకి పంపిస్తా తెలిసిందే లేదు. అది అది దాని దగ్గర ఏమి ఉండదు అనమాట ప్రాబ్లమ్ చెప్తున్నాను. కొంతమంది ఫ్రీ షిప్పింగ్ ఉంటుంది కదా అందుకనే. ఇది కూడా అంతే టిష్యూ క్లాత్ అవుతుంది. సూపర్ ఐటమ్ చూడండి బాగుంది చూడండి, చాలా బాగుంది చూడండి. బాగున్నాయి కదా కలర్ కాంబినేషన్స్ డిజైన్స్ కూడా ఎక్సలెంట్ గా ఉంది. మొత్తం కూడా సెల్ఫ్ డిజైన్ వచ్చేసి చాలా రిచ్ లుక్ ఉంది ఇది. అండ్ ఇది వచ్చి ఆరెంజ్ రెడ్ ఓకే లైట్ పీచ్ కలర్ అనమాట. పళ్ళు పాటు కూడా చూడండి చాలా రిచ్ గా వచ్చేసింది, బోర్డర్ పాటు వచ్చి ఇలా ఉంటుంది సార్. కలర్ కాంబినేషన్స్ అన్ని కూడా చాలా బాగున్నాయండి కలెక్షన్స్. ఈసారి మనకి అన్ని మంచి మంచి వెరైటీ చూపిస్తున్నారు వెడ్డింగ్ సీజన్ కి, గృహ ప్రవేశానికి, ఎన్ని అకేషన్స్ కి. కొంతమంది గుళ్ళకి అదే పూజలకు వెళ్తారు కదండి, మనకి పిలుస్తారు కదా ముత్తైదులు, అలా అలాంటి ఫంక్షన్స్ కూడా మీరు ఇలాంటి సారీస్ కట్టుకుని వెళ్ళొచ్చు. బాగున్నాయి. సో బ్యూటిఫుల్ కలెక్షన్స్ అండి. ఇది చూడండి పీకాక్ గ్రీన్ రెడ్ కలర్ కాంబినేషన్ వచ్చింది, క్లాత్ క్వాలిటీ కూడా ఎక్సలెంట్ గా ఉంది. దీనికి బ్లౌజ్ వచ్చేసి మనకి రెడ్ కలర్ బ్లౌజ్ వచ్చేసింది, బాగుంది. ఇంకా చాలా డిజైన్స్ ఉన్నాయండి, మీరు షాప్ కి విజిట్ చేస్తే మోర్ కలెక్షన్ చూసుకొని హ్యాపీగా షాపింగ్ చేసుకోవచ్చు. సేల్ పర్పస్ కి అయితే మటుకు ఇంకా సూపర్ అండి, మంచి రీజనబుల్ ప్రాఫిట్ కి మీరు సేల్ చేసుకోవచ్చు. ఇవన్నీ వెరైటీ అయితే చూసుకోండి. ఇది కూడా అంతే కదా కాపర్ జరీ వస్తుంది మనకి, సిల్క్ వెరైటీస్ అన్ని కూడా బోర్డర్ సారీస్ అండి. బ్యూటిఫుల్ కలెక్షన్స్ అయితే మీరు చూసుకోవచ్చు. సో ఈ బ్లౌజ్ కావాలంటే చూడండి, ఇది వచ్చేసి బ్లౌజ్ బ్రోకెట్ బ్లౌజ్ మనకి ఈ విధంగా వచ్చేస్తుంది అనమాట. పళ్ళు పాటు కూడా చాలా రిచ్ లుక్ ఇచ్చేసారు. ఓకే సో ప్రీవియస్ వీడియో కార్డ్ నుంచి మీరు చూడొచ్చు ఎంత బ్యూటిఫుల్ కలెక్షన్స్ మనకి చూపిస్తూ ఉన్నారు. అన్ని సింగిల్ ఏనండి? పెద్ద బోర్డర్ వచ్చలేదు. ఓకే కలర్స్ చూడక చూడండి ఎంత బాగున్నాయో. ఇది వచ్చేసి మనకి యెల్లోను అలాగే లైట్ గ్రీన్ కలర్ కాంబినేషన్ వచ్చేసింది. జరీ వేవింగ్ కూడా చూడండి ఎంత బ్యూటిఫుల్ గా ఉంటుందో. వావ్ కలర్ కాంబినేషన్స్ కూడా చాలా చాలా బాగున్నాయండి. అవును చూడండి, లాస్ట్ టైం వీడియోస్ కూడా మీరు చూసుంటే కనుక చూడండి డిఫరెంట్ అనమాట కలెక్షన్స్ అన్ని కూడా. కలర్ కాంబినేషన్ కూడా ఎంత బాగా కనిపిస్తా ఉన్నాయి చూడండి. ఇది కలర్స్ బాగున్నాయి, ఇటు వేయండి.
ఓకే గ్రీను డార్క్ గ్రీను పింక్ కలర్ కాంబినేషన్ అండి ఎంత బాగుందో కదా వావ్ సార్ నార్మల్ గా ఇది ఎంత పడుతుంది ఎగ్జాక్ట్లీ ప్రైస్ అండి ఇది యావదు ఇది 1500 వరకు వస్తుంది ఇది కొంచెం సిల్వర్ వేవింగ్ వచ్చింది చూడండి అన్ని టైప్ వస్తుండండి సిల్వర్ గోల్డ్ కాపర్ చూడండి బాగున్నాయి కదా కలెక్షన్స్ సూపర్గా ఉన్నాయి చూడడానికి కూడా యూనిక్ గా అనిపిస్తా ఉంది యూనిక్ టెస్ట్ అవును ఇలాంటి కలెక్షన్స్ ఉంటే మనకి ఏమంటే చక్కగా ఈజీగా తీసుకొని సేల్ చేసుకోవచ్చు సింగిల్ సింగిల్ పీస్ కాబట్టి మనకి కలర్ ఇదిగోండి బండిలే తీసుకోవాలని ఏం లేదు చక్కగా తీసుకోవచ్చు మీరు నాకు ఈ కలర్ బాగా నచ్చిందండి డార్క్ బాటిల్ గ్రీను పింక్ కలర్ కాంబినేషన్ అయితే ఎంత బాగున్నాయి చూడండి కలర్స్ అసలుకి ఎక్సలెంట్ ఉంది వా ఇటు ఏంటి ఇది సార్ ఎగ్జాక్ట్లీ దీని ప్రైస్ ఎంత ఇది ఎగ్జాక్ట్లీ ప్రైస్ ఎంత ఇది ఒకటి చెప్పండి 1500 చూడండి 1500 ఎంత బాగుంది కదా సారీ మాత్రం సూపర్గా ఉంది సో నాకు ఈ డిజైన్ బాగా నచ్చింది అందుకని మీకు చూపిస్తూ ఉన్నా పర్టికులర్గా ఓకే ప్యూర్ సింపుల్ ఏమొస్తుంది అదే డిజైన్